ដំណើរទៅបរិវេណពលានចន្ទហោះអន្តរជាតិដេចជួរខ្ញុំធ្វើដំណើរទៅទទួលភរិយាពេលម៉ោង 9 យប់ថ្ងៃទី2 ខែវិច្ឆិកាឆ្នាំ 2026ជាក៏ចុះនេះពលទៅទីនេះ我早嘛去了，俺们那地方拍过照。这是一心的法了，还会去打了。你不可能去了，去了不了嘛。这进去好像都是那一路进去了。Nhằm anh tới cho bọn Mà này phải chưa không? cái tay lên tay vậy chứ mà cái chân拿我们这大哥这大哥的你。